อาตมาได้ยินข่าวว่ารัฐบาลนี่ เพิ่นสิแจกเงินวัยรุ่นตั้งแต่อายุ 16 ปี จนถึง 20 ปี มันก็เป็นการดีเด้ญาติโยม เป็นการเฟื่องฟูเศรษฐกิจ แต่ว่าก็อยากให้เอาไปใช้ในทางที่เป็นประโยชน์ ในด้านการเรียน ผู้ที่บ่ได้เรียนหนังสือก็เอาไปต่อยอดในอาชีพเจ้าของ แต่ว่าอาตมานี่ย้านอยู่อย่างหนึ่งญาติโยม ย้านมันเอาไปใช้ในทางที่บ่ถูก ย้านมันเอาไปซื้อยาบ้าไปจั่งซี้แหม ไปเติมเกม ไปปั่นสล็อต ไปซื้อยาเสพติด ไปเฮ็ดแนวมันบ่เกิดประโยชน์ ก็อยากให้ทุกคนที่ได้เงินนี่ฉุกคิดจักหน่อย ให้ทุกคนคิดถึงอนาคตเจ้าของดีๆ ก่อนสิเฮ็ดอิหยังลงไป เพราะว่าอนาคตพวกเจ้านี่เป็นผู้ควบคุมมัน ฝากไว้ให้คิด ขอเจริญพร